오늘은 무편집으로 자막만 입혀서 진행해볼게요. 원테이블 녹화를 요청받아서 이렇게 하나만 녹화해봤어요. 훌, die, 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 첫 핸드부터 별 볼 일 없네요. 무편집이라 다소 지겨울 수 있어요. die, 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 중간중간 인디오 홀덤 관해서 그냥 제 개인적인 얘기나 하려고 합니다. call, 콜, 레이제, 앞에 3명의 림퍼가 있고 die, 아재 die, 곡수로 die. 스탠다드 오픈합니다. die, die. die, 그냥 올폴드네요. 스타트 나쁘지 않습니다. die, 기존의 die, 사람들이 die, 알던 die, 홀덤과 die. 다르게 이 게임은 엔티게임입니다. raise, 이 콜. 게임을 하기 전에 그냥 무시하기엔 엔티가 셉니다. die, 그럼 어떻게 해야 장기적으로 이길 책. 수 있을까를 생각해야 합니다. check, 쿼터, 온라인 게임은 오프라인과 다르게 레이크 100이라는 콜. 게 있죠. 체크, check, 내가 참여한 금액 베팅이던 콜이던 팟에 들어간 총합의 돈이 베팅 금액이고 die, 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 pull, 그 die, 베팅 금액에 정해진 퍼센테이지로 돌려받는 게 die, 레이크백 die. 개념입니다. 만약 게임을 일정 시간 하고 die, 20콩을 이겼는데 레이크백이 3콩이 나왔다고 하면 수익이 더 die. 늘어나서 좋은 거죠. 반대로 레이즈. 게임을 해서 20콩을 졌는데 레이크백 3콩을 받으면 토탈 17콩을 진 거니 hop, die, die, 이 게임은 레이크백의 개념에 중점을 둬야 합니다. call, 앞방에서 이기고 지는 건 중요하지 않습니다. check, 내가 시간을 얼마나 들여서 레이크백으로 얼마가 나왔냐가 중요합니다. 또 하나 본사가 주는 별 보너스 개념이 있죠. raise, die, 한마디로 0억부터 100억까지 베팅 게이지를 채우면 앞에서 본전만 die. 하면 4억 콩이 수익이 나는 겁니다. die, die, 100억 베팅하는데 앞에서 2억 콩 졌다고 하면 2억 콜. 콩을 번 거죠. die, 포커스는 이기고 지고가 아니라 포기하지 않고 얼마나 게임을 오래 하냐인 거죠. 오프라인에서 die. 1시간에 평균 die. 40-50 핸드를 보게 됩니다. 이 온라인은 6개 멀티 테이블 시 1시간에 500 핸드 이상 봅니다. 우리는 확률 게임인 홀덤을 좋아하고 매일 하는데 call, die, die, 그 과정에서 넘어가고 제껴지고 이런 거 견디면서 콜. 버티는 die. 거예요. 하이퍼켓에 die, 목숨 걸 die. 필요도 없어지고 얼굴도 모르는 사람들한테 꽂힐 이유도 die. 없습니다. 이걸 수년간 하면서 얻은 정보와 데이터들 다 체크. 알려드립니다. 이걸 과거에 해보셨든 아니든 연락주세요. 체크, 핫, 핫, die, 역시 한 테이블 무편집으로 가니 싸우는 팟도 없고 지루하네요. 그래도 아이런 카드는 쓰는구나 안 쓰는구나 정도까지의 힌트는 될 것 die. 같아요. die, die, 콜, die, 훌, die, die, 요새 유튜브 시작하면서 편집하느라 제 플레이 영상을 die, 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 다시 콜, 보게 아이, 되는데 복습 아이. 공부가 많이 되는 것 같아요. 아주 예전에 했던 공부 콜. 방식이지만 check, 더 check, 공부하시고자 하는 의지가 있고 더 체크. 욕심 나시는 분들은 check,
콜, 게임 하실 때 영상 녹화해서 다이. 자기 전에 다시 한번 보고 그런 거 추천드립니다. die, die, 콜, die, 다이, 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 die, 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 올인, 5분 동안 아잭 한 번 들어오고 카드가 씨가 말랐습니다. 원 테이블 하게 되면 이러다가 조금만 마지널 카드가 와도 참여해야지 하는 욕구가 멀티하는 사람보다 강하게 들 수밖에 다이, 없습니다. 다이, 엔티게임 특성상 스택 콜. 특성상 다이. 코만 판다고 이기는 다이. 게임은 아니니까요. 다이, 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 콜, 콜, die, 여기서 이런 엑스소디 콜. 카드도 물론 콜할 수 있고 다이. 참여할 수 있습니다. 근데 오픈한 것도 아니고 다이. 포지션도 없고 다이. 배당도 다이. 없는데 콜하는 건 수익적이지 않다 생각해서 폴드합니다. 올인, die, 다이, 콜, die, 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 차라리 콜. 베팅을 했으면 사람들 폴드 에키트라도 책. 있으니 파스틸이라도 할 수 있을 텐데 끌려가는 책콜은 지향하지 않습니다. 책, 핫, 다이, die, 다이, 최근에 코칭을 의뢰하시는 분들이 늘어서 어떻게 하면 그분들한테 더 효율적으로 알려드릴까 고민하면서 콜. 저도 공부가 되는 것 같아요. 애초에 그런 걸 의도하고 다이. 이걸 시작한 건 아니지만 제가 엄청 잘난 것도 레이지. 대단한 다이. 것도 아닌데 다이. 좋게 봐주셔서 너무 감사합니다. 다이, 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 die, 콜, 근데 이제 카드 좀 왔으면 좋겠네요. 콜, die, 지금 편집하면서도 이게 다이. 맞나 싶습니다. die, 풀 영상을 좋아하시는 분들도 있을 것 같아서 시도해 보는 거지만 저는 지금 하고 있으면서도 잘 모르겠네요. 콜, 콜, 다이, die, 다이, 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 올인, die, 콜, die, 콜, 다이, die, 다이, 오프라인에서도 다이. 마찬가지이지만 사람의 책. 성향과 개개인의 모든 게 달라서 책, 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 바인 금액이나 루징 컷, 위닝 컷 이런 것들을 물어보시는 분들이 많습니다. 책, 근데 본인 상황에 맞게 본인 책. 스타일대로 하는 게 제일 바람직하다고 생각해요. 핫, die, 해외 콜. 유명 홀덤 선수들 보면 대부분 딥스택을 지향하죠. 콜, 장단점이 있다고 생각합니다. 다이, 꼭 딥스택 플레이를 해야 고수이고 그런 건 아닙니다. 콜, 책, 책, 중요한 건 살아남았느냐인 거죠. die, 다이, 제가 이 홀덤으로만 먹고 산 다이. 지가 5년 콜. 차인데
다이, 시간이 지날수록 5년 뒤, 10년 뒤 제 상황이 기대돼요. 올인, 다이, 그때는 카드를 지금보다 다이. 얼마나 더 잘할까 하는 다이. 기대감. 오, 드디어 오픈할 수 있는 카드가 들어왔네요. 다이, 다이, 콜, 레이즈, 다이, 하, 하이잭에서 뒷마우스로 오픈하고 앞다리 콜. 한 명만 콜했네요. 체크. 쿼터, 플랍은 타피 맞고 거샷도 있습니다. 컴뱃하기 하. 아주 좋죠. 다이, 근데 상대 책 빠꾸를 하네요. 높게 봐줘서 상대 투피라고 해도 여기서 죽는 콜. 건 너무 오버폴드입니다. 핫, 콜, 다이, 턴에 큐가 쫑나면서 상대 오리, 동크벳에 오리. 전 콜. 스택이 얼마 남지 다이, 않아 다이. 비열합니다. 다이, 다이, 상대 킹스림프였네요. 어린. 감사합니다. 다이, 다이, 콜, 콜, 다이, 콜, 콜, 다이, 풀, 드디어 10분 만에 다이. 한 판 먹은 것 콜. 같습니다. 콜, 저 게임한 다이, 거 영상 다이. 올리는 거 맞습니다. 저 떠들려고 올리는 거 아닙니다. 히읗히읗. 다이, 풀, 다이, 다이, 체크, 핫, 체크, 다이, 체크, 올인, 체크, 올인, 체크, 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 다이, 핫, 레이즈, 다이, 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 콜, 다이, 콜, 다이. 다이, 체크, 체크, 저는 이 게임을 맨 처음 시작할 때도 다이. 3테이블로 오리. 시작을 했었어서 이렇게 하나 보고만 있는 네. 것도 다이. 지루하고 싶지 않네요. 다이, 콜, 아, 물론 이거 녹화할 때 멀티 진행 중이고 어린. 녹화를 한 개만 진행했습니다. 히읗. 체크, 다이, 체크, 다이, 콜, 콜, 다이, 재작년, 작년에는 진짜 열심히 했는데 스타버치로 시간제 다이. 가면서 다이, 이기든 지든 매일 정해놓은 시간을 했는데 콜, 요즘은 레이즈. 오프라인에 대한 다이. 기대값이 다이. 올라가서 다이. 병행하느라 다이, 다이, 예전만큼 온라인에 시간 투자를 많이 못하고 있긴 한 것 같아요. 다이, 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 다시 천천히 슬슬 시간 늘리면서 하고 있는 상황입니다. 아, 그건 이 유튜브 하는 것 때문에도 그렇고요. 다이, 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 콜, 다이, 레이즈, 다이, 다이, 콜, 다이, 다이, 백, 콜, 체크, 핫, 다이, 드디어 박스 2장이 체. 들어왔네요. 킹마 옵수지만 좋아 다이. 보이네요. 저도 어쩔 수 없나 봐요. 다이, 다이, 콜, 콜, 다이, 포지션이 없어서 그냥 체. 무난히 체크했습니다. 체크, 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 핫, 넛컷샷이 있지만 들어간 돈도 없고 콜할 이유가 없죠. 다이, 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 콜, 체크, 콜, 다이,
액션을 미리 눌러놓을 수 있어서 멀티할 때 도움이 많이 되는 것 같아요. die, die, call, die, check, check, 어렴풋이 기억에 적토마 체크, 시절에는 미리 체크. 눌러놓는 기능이 없었는데 quarter, 조금 지나고 생겼던 걸로 기억합니다. die, 뒷자리 에어9 이런 카드 스틸성으로 die, 오픈할 수 die. 있지만 call, 매번 die. 그러면 익스플로잇 die. 당하기 쉽습니다. check, check, 온라인 오프라인 둘 다 같다고 체크. 봅니다. 내 카드에 밸런싱을 주는 게 맥시마이징 하는데 훨씬 도움이 된다고 생각해요. hot, die, die, call, 특히 잘하는 레귤러들이 하. 많은 테이블에선 더더욱 그렇습니다. die, 제가 편집을 이번에 배워서 처음 해보는 거라 die, die, die. 많이 엉성하고 별로인 거 die. 저도 느끼고 있습니다. check, check, 너그럽게 봐주세요. 조금씩 나아져 볼게요. check, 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 bet, call, die, call, die, call, die, call, check, pull, 아까부터 die. 느끼는 건데 저 팀리더 좀 die. 루즈하게 die. 공격적인 것 같네요. die, 올인, die, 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 요즘 이렇게 쇼스택 die. 비포 올인전이 눈에 띄게 많아진 것 같아요. die, die, 대부분 그냥 더럽다 폴드하는 것 같은데 die, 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 raise, die, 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 call, call, check. check, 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 hot, call, die, die, hot, call, check, hop, hot, die, check, call, 저 팀리더 die. 녀석도 풀 오픈이네요. call, pull, die, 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 싸우고 싶지만 제가 카드가 너무 없습니다. die, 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 pull, die, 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 저 녀석도 풀. 풀이네요. 포지션이도 있고 die. 카드도 die. 좋습니다. call, die, 오플랍은 원오버의 하. 넛보보드. 걸렸어 좋아 걸렸어. 모양이 하. 안 떨어지고 리버의 탑 페어를 히트합니다. call,
찜찜한 쿼터벳 콜 안 주기가 쿼터. 뭐하네요. 콜, 아, 저 녀석 카드가 좋았네요. 제가 걸렸습니다. 다이, 다이, 이 파켓 림프 콜 했는데 다이, 콜, 콜, 콜집이 아무도 없네요. 포지션도 없고 콜은 의미가 없습니다. 다이, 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 콜, 다이, 다이, 체크, 아, 아까 책. 저 팀리더랑 싸울 때 모양이 떨어졌어야 됐는데 너무 아쉽네요. 책. 다이, 체크, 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 미들에서 사실 이런 에이스 썸띵 카드를 공격적으로 쓸 수도 아. 있지만 굳이 그런 플레이를 하지 오리. 않습니다. 저 쇼스택도 그냥 난다리 올인이네요. 다이, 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 풀, 다이, 풀, 다이, 다이, 간만에 또 파켓인데 셋 한 번 걸렸으면 좋겠네요. 다이, 콜, 다이, 다이, 풀, 다이, 다이, 콜집도 없고 다이. 오픈집 스택도 적어 그냥 죽었습니다. 다이. 스택 적은 상대론 어렵게 셋 마이닝 할 의미가 없습니다. 다이, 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 체크, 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 핫, 다이, 다이, 빅불에서 에이스마가 들어옵니다. 좋네요. 다이, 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 레이즈, 다이, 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 미들 오픈에 모두 죽고 콜. 전 우프여서 콜하고 플랍을 봅니다. 체크, 백, 상대 컴뱃 너무 없어 보이게 하네요. 보드를 미스한 것 핫. 같아서 저는 책 빠꾸를 줍니다. 상대 콜. 시간 끌다 콜 근데 행운의 큐가 떨어지면서 전 탑 페어를 히트합니다. 체크, 핸들을 쿼터. 숨기기 위해 책 역시나 벤 나오네요. 저는 콜. 빠꾸 쳐서 저한테 블러핑 할 수 있는 카드들 폴드 시키기 싫어서 다시 콜만 합니다. 핫, 올, 상대 칩이 얼마 안 남아 전 블러핑인 척 동크합니다. 상대도 마담을 맞췄었네요. 감사합니다. 다이, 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 콜, 다이, 체크, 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 블라인드 책. 자리 그냥 리버까지 책. 책으로 운 좋게 기본 팟을 가져옵니다. 다이, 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 콜, 다이, 체크, 풀, 다이, 다이, 지루하셨을 텐데 보시느라 고생이 많습니다. 히읗. 다이, 역시 편집된 다이, 영상이 다이. 재미도 있고 좋은 것 같네요. 다이, 다이, 체크, 체크, 체크,
체크, 체크, check, 쿼터, 콜, die, 체크, 체크, 미들에서 아큐옵수 좋습니다. die, 다이, die, 림퍼가 없어 오픈을 작은 사이징을 사용합니다. 레이즈, die, 콜, 보드는 뽀플보드에 드라이하네요. 전 넛 블라커가 있어 다이, 상대가 다이. 뽀플 콤보가 몇 개 안 나오죠. bet, 그래서 전 컴백 이어갔지만 상대 폴드하네요. 합, die, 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 콜, 다이, 다이, die, 체크, check, 체크, check, 합, die, 다시 미들에서 투박스 계속 미들에서만 카드가 좀 들어오는 것 콜. 같네요. 마지널한 카드이지만 레이스. 좋아 보입니다. 다이, 다이, die, 콜, 두 집이 콜하고 플랍은 드라이한 제카이 책. 보드의 탑페어 히트. check, hop, 다이, 전 앞자리 콜. 림퍼 2명을 상대로 이직 컴뱃을 책. 합니다. bet, 한 명이 콜하고 콜. 턴에는 잭이 쫑났네요. check, 전 상대 손에 잭이 있을 확률이 적어 상대 카드가 들어올 쿼터. 확률이 높아 상대 남은 올인. 스택의 50% 벳을 합니다. 쫑보드의 양차로 이걸 추격해서 띄우네요. 진짜 죽질 않네요. die, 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 콜, 다이, die, 다이, die, 맨 앞자리 광주로 림프 콜합니다. 콜, die, 다이, 다이, die, 플랍은 원오버 세컨 넛보. 콜, check, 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 전 맞은 사람이 누군지 드로우가 누군지 물어보기 위해 스몰 벳합니다. 다이, die, 둘 다 아무것도 없나 보네요. die, 다이, 다이, die, die. die, die, 빅블에서 die. 이쁜 잭마 수디가 들어왔지만 건자리 프로픈에 콜집이 아무도 없네요. 우프에서 굳이 콜 안 하고 폴드합니다. die, 콜, 다이, die, die. die, die, 다이, 콜, die, 콜, die, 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 다이, 합, 콜, 합, 올인, 다이, die, die. die, 콜, die, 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 콜, 다이, 이제 벌써 마지막 핸드네요. 고생하셨습니다. die, 전 die, 요즘 인디오 흐름을 믿고 하이제킹 스림프 합니다. 다이, 배팅이 아무도 없네요. 다이. 플랍은 위험합니다. 전 팟 책. 컨트롤을 위해 책굿합니다. 체크, 체크, check, 체크,
턴에도 책책 이러면 전 배팅하기 편해졌죠. 다이. 빅브리 콜. 콜하고 리버 블랭크에 또 체크하네요. 전 림프 파시고 세컨이나 네. 서드 맞은 카드한테 콜을 받기 위해 적게 밸류 배탑니다. 상대 킹아이 콜. 콜 주네요. 맥스 밸류였습니다.